การเอาชนะความเจ็บปวดทางร่างกายบ่แม่นการละกิเลสเด้ บ่แม่นการละตัณหาเด้ นะ คือนั่งสมาธินั่นแหละ กูสิเอาชนะความเจ็บปวดหม่องนี้ให้มันได้ ว่าซั่น นั่งอดอยู่ว่าซั่น หังบ่ชนะมันดอก โอ้ย ยามใดสิเลิก โอ้ย ยามใดสิเซา แต่แม่นนั่งนำหมู่เนาะ ถ้าไปนั่งอยู่ผู้เดียวบัดนี้ ตั้งไว้ว่ากูต้องนั่งให้ได้ 1 ชั่วโมง ขาสั่นดึกๆๆๆอยู่ 1 ชั่วโมงนั่นแหละ บ่มีปัญญาละ อันนั้นจักว่าล่ะ ปัญญาเขาต้องแก้ไขปัญหาทางออกให้ได้ บ่มีผู้ใดเอาชนะความเจ็บปวดทางร่างกายได้ ชนะความหนาวทางร่างกายก็บ่ได้ ความร้อนทางร่างกายก็บ่ได้ ความหิวทางร่างกายก็บ่ได้ ความเจ็บปวดทางแข้งทางขาทางร่างกายก็บ่ได้ ถ้าชนะได้คิดว่ามันสิบรรลุบ่ มันบ่ได้เกิดหม่องหั้นเด้ การปฏิบัติธรรมจริงๆ บ่แม่นของยากดอก ที่มันยาก สำหรับผู้ที่ศึกษามามากนี่สิยาก เทียบครู เทียบอาจารย์ ติดครู ติดอาจารย์ ติดสำนัก ติดรูปแบบและวิธีการ แล้วก็ติดหลักการ ส่วนมากสิเทียบ ถ้าได้ยิน ได้ฟัง ได้อ่าน ได้เคยเฮ็ดมาแบบนั้นแบบนี้แล้ว ถ้าไปฟังของผู้อื่น หรือว่าออกจากสำนักนั้น หรือได้ยินได้ฟังจากองค์ใดองค์หนึ่ง ติดชินไปเลย มันสิมายากตรงใด ยากตรงการเปรียบเทียบ เอ้า เพิ่นคือว่าจั่งซั้น เอ๊ะ เพิ่นคือว่าจั่งซี้ เลยบอกว่ามันยากตรงบ่อาจสามารถละครูละอาจารย์ได้ ละรูปแบบและละวิธีการบ่ได้ ความจริงมันต้องละสัญญาทั้งเบิด ต้องถิ่มให้เบิดอยู่แล้ว จึงบอกว่าสำหรับคนที่ศึกษามามาก สิมีข้อเสียอยู่อย่างหนึ่งก็คือการ มันสิคาเปรียบเทียบ อันนั้นผิด อันนี้ถูก อันนั้นเป็นแบบนั้น อันแบบนี้ จริงๆ ผู้วางได้จริงๆ ในสัญญาทั้งหลายแหละ บ่เข้าสู่อารมณ์ได้ ถิ่มทั้งเบิด บ่มีผิด บ่มีถูกพร้อม บ่มีรูปแบบ บ่มีพิธีการ บ่มีหลักการ ต้องถิ่มให้เบิด ความรู้ทั้งหลายที่รู้ ที่เรียน ที่ได้ยินได้ฟังมา ความจริงแล้วเปรียบเสมือนดังว่าเรือที่ใช้ข้ามแม่น้ำเท่านั้นเอง เมื่อถึงฝั่งแล้วก็ต้องถีบเรือถิ่ม เป็นลักษณะนั้นจั่งสิเป็นไปได้ ว่าธรรมะที่พระพุทธเจ้าเฮาเพิ่นสอนมา ถ้าวางโดยกรรมฐานก็ตั้ง 40 อย่าง ถ้าติดอย่างใดอย่างหนึ่งแล้วก็ไปยึดอยู่อย่างนั้น แล้วก็คอยเปรียบเทียบอย่างอื่น เนี่ย ไปจั่งซั้น จั่งว่าคนที่คงแก่เรียนมามากก็สิบรรลุยากนั่นเอง เพราะว่ามันคาสัญญา ถิ่มสัญญาบ่ได้ ถิ่มสัญญา สัญญานำออกมาตามความเห็นของตนที่ติดไว้ ยึดไว้ เลยเอิ้นว่าทิฏฐุปาทาน ยึดความคิดเห็นของเจ้าของไว้เด้บัดนี้ โดยการยึดในหลักการ พิธีการ รูปแบบ บัดนี้ก็สีลัพพตุปาทาน สิ่งที่เคยได้ยินได้ฟังได้รู้ได้เคยกระทำมา ไว้แต่คอยยืนยันตัดสินผู้อื่นนี่ แล้วก็อัตตวาทุปาทาน แสดงความเป็นตัวตนออกมาบ่รู้โต ว่านั่นแหละ ก็ยังความเป็นตน เป็นตัวตนก็คือยังยึดอยู่นั่นเอง ตามความชอบใจของตน นี่ บ่รู้โตเด้ อวิชชาเด้ตัวนี้ อวิชชาทั้งเบิดนั่นแหละว่า ในสี่อย่างที่ไล่ไปเมื่อกี้ มันคือกลไกที่ซ่อนเร้นอยู่ในความจำของเฮานั่นเอง อยู่ในสัญญาอารมณ์ความรู้สึกของเฮานั่นเอง เรียกว่าความจำ สัญญาอารมณ์ความรู้สึก รู้สึกว่าผิด รู้สึกว่าถูก รู้สึกว่าเป็นไปดังที่ตัวเองยึด ถ้าบ่เป็นไปดังที่ตัวเองยึดคือผิดนะ ความจริงก็คือ ถ้าเฮามีความเห็นถูกต้อง มีความเห็นว่าทุกสิ่งทุกอย่างนั่นเป็นแค่ว่าเป็นเครื่องมือ เป็นอุปกรณ์ เพื่อจะข้ามฟากข้ามฝั่ง ถ้าเฮาเห็นตามเป็นจริงแล้ว สิ่งทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น วางคายออกจากความรู้สึก บ่มีอารมณ์นั่นล่ะ เอิ้นว่าดับสัญญา เมื่อดับสัญญาได้แล้ว เวทนาก็บ่เกิด เมื่อเวทนาบ่เกิด อุปาทานภพชาติมันก็บ่เกิดนั่นตั๊ว ฉะนั้นเฮาไปหม่องใดก็ซ่าง ให้สังเกตความรู้สึกเจ้าของ บ่แม่นให้ไปสังเกตข้อวัตรปฏิบัติ สังเกตรูปแบบและวิธีการ บ่แม่นไปสังเกตแล้วเปรียบเทียบเด้ อันเฮาบ่รู้สึกตัวเด้ว่าเฮากำลังเปรียบเทียบผู้นั้นผู้นี้ รูปแบบ อันคือบ่คือองค์นั้น คือบ่คือองค์นี้ เอ้า แม่นอยู่บ่บาดนี้ ไปเด้ ส่วนมากคนไปตามสถานที่ต่างๆ สิไปเปรียบเทียบครูอาจารย์ เปรียบเทียบหลักการ เปรียบเทียบวิธีการ นั่นคือความยึดมั่นถือมั่นทั้งหมด แต่ว่าบ่สงสัยในความรู้สึกเจ้าของเลยว่า เจ้าของยังมีความรู้สึกว่า เนี่ย ที่จริงถ้าเพิ่นแสดงธรรมไปแล้ว จั่งซี้เนาะ อันนี้เฮายังติดอยู่ อันนี้เฮายังค้างอยู่ โอ้ย แม่นความ เฮาคาตัวนี้ เฮาคาความรู้สึกนี่ ติดตัวนี้เด้ นะ น้อยคนที่สิเข้าใจจุดนี้ได้ น้อยคนเด้ เขาเจ้าสังเกตความรู้สึกเจ้าของเอง ที่ยังมีความยึดมั่นถือมั่นอยู่ บาดนี้คำว่ายึดมั่นถือมั่น เป็นคำที่เฮาคุยจนชินคุ้นหูแล้ว เลยบ่รู้จักว่ายึดมั่นถือหยัง คือหยัง ขัดกับความรู้สึกนะ เนี่ย พยายามทำความเข้าใจให้ดีเด้อ การแสดงธรรมขององค์นั้นองค์นี้ วิธีการของสำนักนั้นนี่ ถ้ามันยังขัดต่อความรู้สึกอยู่ นั่นแหละคือความยึดมั่นถือมั่น ขัดต่อความรู้สึก รู้สึกว่าผิด รู้สึกว่าถูก เนี่ย ทุกอย่างที่เพิ่นแสดงออกไป มื้อหนึ่งเพิ่นเว้าอย่างหนึ่ง มื้อหนึ่งเพิ่นก็เว้าอย่างหนึ่ง แสดงไปอีกอย่างหนึ่งเด้ แม่นสิแสดงแบบใดก็ซ่าง ขัดกับความรู้สึกตัวเองหรือไม่ ถ้ายังขัดกับความรู้สึกตัวเองอยู่ อันนั้นแหละยึดมั่นถือมั่น ยึดมั่นถือมั่น ตามความเห็นของตน ทิฏฐุปาทาน ตามที่เคยได้ยินได้ฟังมานั่นแหละ อัตตวาทุปาทาน สีลัพพตุปาทาน กามุปาทาน สี่อย่าง นี่ ไปแปลเอาเองบัดนี้ เฮาต้องสังเกตความรู้สึกเจ้าของ อันใดที่มันยังขัดกับความรู้สึกอยู่นี่ อันนั้นแหละเรียกว่าตัณหา เรียกว่าอุปาทาน เรียกว่ายึด ยึดมั่นถือมั่นแหละ ในรูปแบบหลักการต่างๆ นานา ให้ทุกคน เฮาสิไปไสก็ซ่างบัดนี้ ให้สังเกตความรู้สึกเจ้าของเด้อ แต่ละคน แต่ละคน การละกิเลสบ่ได้ละที่หลักการ บ่ได้ละด้วยวิธีการของผู้นั้นผู้นี้ ให้เห็นความรู้สึกของตัวเอง ถ้ามันยังขัดความรู้สึกอยู่นี่ ค้นหาเลย มันขัดเรื่องใด ค้นหาหยัง นั่นแหละสติ ค้นเข้าไป จ่อเข้าไป มันติดตัวใด หม่องใด มันคือมาขัดกับความรู้สึกแท้ มันคือมาผิดแท้ มันคือมาถูกแท้ แม้นถูกกับความรู้สึกก็คือกัน มีความรู้สึกว่า จั่งซี้แหละ ถูกแล้ว ถูกแล้ว แม่น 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 ยึดมั่นถือมั่นคือเก่า นั่นแหละ ถูกต้องกับความรู้สึกเด้นั่น บัดนี้ก็ผิดกับความรู้สึก ถ้าถูกต้องกับความรู้สึกแล้ว ไปอีกหม่องหนึ่งก็ผิดกับความรู้สึกอีกเด้ นี่แหละ ความรู้สึกในความพอใจและไม่พอใจสองอย่าง ให้ทุกคนเน้นเข้ามาสู่หัวใจเจ้าของดีๆ โลด เน้นเข้ามา ความรู้สึกนี่มาจากไส สัญญา ความจำต่างๆ นานาสารพัด ความจำที่เฮาเคยได้ยินได้ฟัง แล้วเฮาก็เคยยืนยันตัดสินว่าผิดว่าถูกนั่นเอง คือว่าให้ละสัญญาได้ ถ้ารู้เท่าทันสัญญาแล้ว คำว่าสัญญา มันก็คือความรู้สึกที่ผ่านมานั่นแหละ สัญญาก็ดี แต่ว่ามันบ่ยอมถิ่ม มันเลยเอามาคอยไว้ถ้าตัดสินนั่นๆ นี่ๆ อยู่เรื่อย แล้วก็เอิ้นว่าละสัญญาบ่ได้ มันยังเป็นตัณหาและอุปาทานต่อไป จั่งซั้น มันบ่ยากดอก การละจริงๆ นั่นน่ะ พยายามทำความเห็นให้เป็นจริงตามความเป็นจริง อย่างเช่น ถ้าเพิ่นแสดงว่าอนิจจังทุกขังอนัตตา ถ้าเห็นตามความเป็นจริงแล้ว ทุกอย่างบ่เที่ยงแท้แน่นอนทั้งเบิดเลยในโลก แม่น แม่นหรือบ่แม่นล่ะ ก็เห็น ก็เอาของจริง ชีวิตจริงตามประสบการณ์จริงของเจ้าของมาเทียบเบิ่งติบัดนี้ ผู้นั้นก็ตายแล้ว ผู้นี้ก็ตายแล้ว มันแม่นเนี่ย ทุกคนเกิดมาแค่ตายเนาะ นั่น มันยอมรับได้บัดนี้ แต่ว่าอนิจจังทุกขัง อิหยังคือทุกข์วะ โอ้ ทุกข์โดยทางกายบัดนี้ มันก็เจ็บไข้ได้ป่วยอยู่ตลอด เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็หิว เนี่ย โอ้ มันแม่นทุกข์แบบนี้ เนี่ย ทุกข์โดยกาย ทุกข์โดยใจ ทุกข์แบบใดบัดนี้ ทุกข์เพราะว่าความอยากได้ดังใจนี่เอง ตัณหาคือความอยาก อุปาทานคือความยึด นี่มันมาทุกข์อยู่หม่องนี้นี่หว่า เนี่ย ก็เห็นเหตุของมันทันตัว เมื่อเห็นเหตุของมันแล้วก็ มันยังขัดกับความรู้สึกอยู่บ่ มันยังฝืนกับความรู้สึกตัวเองอยู่บ่ เวลาเฮาไปฟังธรรมจากหม่องหั้นหม่องนี้ คือฝืนหม่องใด ขัดหม่องใด จี้มันเข้าไป มึงยึดหยัง นั่น มึงยึดกับสิ่งใด เกิดความรู้สึกพอใจและบ่พอใจกับสิ่งใด มึงไปกลับไปเกิดกับสิ่งนั้น เนี่ย นี่คือการอัตตโนโจทยัตตานัง เตือนตนเองด้วยตนเด้นี่ เจ้าของได้บอกเจ้าของเอง ผู้อื่นสิบอกร้อยครั้งล้านครั้งก็ซ่าง สู้เจ้าของรู้ตัวเองด้วยตนเองบ่ได้ แม้เพียงครั้งเดียว สู้ตัวเองรู้เพียงบ่ได้ก็แล้วกันนะ รู้เท่าทันสัญญา มันทุกข์ มันทรมาน มันขัด มันขวางกับความรู้สึกตัวเองแบบใด นั่นแหละ นี่ตัวหนึ่ง มันเห็นง่ายตัวนี้ ก็เลยบอกว่ามันขวางกับความรู้สึกตัวใด มันบ่พอใจ เวลาเพิ่นว่าจังซั่น แสดงธรรมมาจังซี่ เนี่ย มันบ่พอใจ บัดนี้ถ้ามันพอใจเด้ ตัวนี้เนียนเด้ ถืก นี่ โอ้ย ตรงกันแล้ว ตรงกับหลักการที่อ่านมาโดยพระไตรปิฎก ตรงกับหลักการที่เคยประพฤติปฏิบัติธรรมมา หลายๆ อย่างเด้ ที่พวกเฮา มันเป็นเครื่องขัด เครื่องขวางความรู้สึกของเจ้าของ บ่เป็นไปโดยธรรมชาติ บางทีเฮาก็ถือศีลห้า บางทีเฮาก็ถือศีลแปด แต่ว่าขัดโดยธรรมชาติก็มีเด้ บางคนก็ผ่านบ่ได้ เพราะว่าความเข้าไปยึด แล้วก็ทำบ่ได้ตามสิ่งที่ยึดก็มีเด้ จั่งว่าอยู่หม่องนี้เป็นจั่งใด คือว่าเพิ่นว่ารับแม่ชีไหม บ่รับ จักบ่รับ ให้กำหนดตัวเอง รู้ในตัวเองว่าตัวเองทำได้โดยไม่ต้องฝืน หิวข้าวกินโลดข้าวแลงนั่นนะ เลยว่าบ่อยากให้กางกั้นตัวเองโดยข้อกำหนด อันฝืนตัวเอง จึงบอกว่าบ่รับ มาเนี่ยมาธรรมดาโลด บ่ต้องว่าข้อยเป็นแม่ชี ข้อยเป็นนั่น ข้อยเป็นนี่ ข้อยถือศีลแปด เพราะว่าการละนี่อยากให้เป็นไปโดยธรรมชาติ อันนี้ฝืนบ่ได้ก็บ่ต้องฝืน บางคนเป็นเบาหวานมา บางคนเป็นโรคกระเพาะมา แม่นบ่ล่ะ การเอาชนะความเจ็บปวดทางร่างกายบ่แม่นการละกิเลสเด้ บ่แม่นการละตัณหาเด้ นะ คือนั่งสมาธินั่นแหละ กูสิเอาชนะความเจ็บปวดหม่องนี้ให้มันได้ว่าซั่น นั่งอดอยู่ว่าซั่น หังบ่ชนะมันดอก โอ้ย ยามใดสิเลิก โอ้ย ยามใดสิเซา แต่แม่นนั่งนำหมู่เนาะ ถ้าไปนั่งอยู่ผู้เดียวบัดนี้ ตั้งไว้ว่ากูต้องนั่งให้ได้ 1 ชั่วโมง ขาสั่นดึกๆๆๆอยู่ 1 ชั่วโมงนั่นแหละ บ่มีปัญญาละ อันนั้นจักว่าล่ะ ปัญญาเขาต้องแก้ไขปัญหาทางออกให้ได้ บ่มีผู้ใดเอาชนะความเจ็บปวดทางร่างกายได้ ชนะความหนาวทางร่างกายก็บ่ได้ ความร้อนทางร่างกายก็บ่ได้ ความหิวทางร่างกายก็บ่ได้ ความเจ็บปวดทางแข้งทางขาทางร่างกายก็บ่ได้ ถ้าชนะได้คิดว่ามันสิบรรลุบ่ มันบ่ได้เกิดหม่องหั้นเด้ กิเลสตัณหาและอุปาทาน มันเกิดที่ใจ มันเกิดที่ความรู้สึกทางใจเฮาพี้ มันบ่ได้ว่านั่งชนะได้ในชั่วโมงหนึ่งนั่นแหละ มื้ออื่นมันสิบ่ปวดอีกติ ก็ปวดคือเก่า ฉะนั้นให้จักพลิกแพลงแปลงไป แต่ละคนนะ จะแก้เวทนายังไง คือเขาถาม เปลี่ยนท่า จักว่าล่ะ เจ้าสิไปเอาชนะ เจ้าเอาชนะความเจ็บปวดหม่องหั้นได้ เจ้าคิดว่าเจ้าชนะบ่ มันบ่ได้ชนะเด้ เพราะว่าเฮาบ่มีปัญญามันเอง ในการแก้ไขปัญหาเหตุการณ์ของมันเอง กิเลสบ่ได้เกิดว่า บ่ได้เกิดตามความเจ็บปวดเด้ เนาะ เกิดที่ใจ อย่าไปฝืนมันแหม ให้มันเป็นไปโดยธรรมชาติ การละ ละหยัง เห็นตามความเป็นจริงว่าทุกอย่างเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา ทุกสิ่งทุกอย่างเกิดขึ้นมาดับเบิด เนี่ย ให้เห็นไปตามจริงแบบนี้ แล้วก็ยอมรับกับมัน แล้วก็ยอมรับว่าร่างกายนี่บ่เป็นของตน ไม่อาจอยู่ในอำนาจแห่งการบังคับได้ เห็นบ่ ตอนนี้มันหนาวแม่นบ่ บอกมันดูว่า มึงอย่าหนาว มึงอย่าหนาว เห็นบ่ล่ะ แล้วทุกคนคือใส่เสื้อกันหนาว คือห่มผ้าซั้น ก็นี่แหละ รู้จักวิธีการปรับ ปรับเอาตัวรอด ก็ร่างกายบ่เป็นของเฮา ก็มันหนาวก็เฮ็ดให้อุ่น เห็นบ่ล่ะ ถ้ามันร้อนก็เฮ็ดให้เย็นตั๊ว มานั่ง บัดนี้นั่ง ถ้ามันปวดขาก็พลิกคิงตั๊วสิ ไปอดเอาอีหยังอยู่หั่น นั่นแหละ ยึดมั่นถือมั่นบางอย่าง ต้องอด ต้องสู้เวทนาว่าซั่น มันสู้บ่ได้เวทนากาย ถ้าเวทนาใจจั่งพอมีเครื่องข่มได้ เข้าใจบ่ล่ะ ความรู้สึกทางใจ เวทนาใจนั่นล่ะสาเหตุมันแท้บัด แต่เวทนากายต้องรู้จักวิธีปรับเปลี่ยนตัวเองแหม บ่แม่นไปนั่งอดอยู่หั่นนะ อันนี้บ่ได้ยึดพิธีการอิหยัง อิหยังที่มันวางได้วาง รู้จักบ่ ถ้าร้อนก็เฮ็ดให้มันเย็น ถ้าหนาวก็เฮ็ดให้มันอุ่นตั๊ว บ่ซั่นสินุ่งเสื้อกันหนาวเฮ็ดหยัง ถ้ามันละโดยการเอาสู้เวทนาทางกายได้ เอา ถ้ามันละได้ตัวนั้นเนาะ คือพระพุทธเจ้าเฮาเพิ่นก็เฮ็ดมาก่อนแล้วเด้ บำเพ็ญทุกขกิริยาทางกาย เพิ่นคิดว่าเพิ่นสิสู้ได้ทั้งนั้น แม่นบ่ล่ะ กั้นลมหายใจ เบิ่ง กูสิสู้ทางกั้นลมหายใจ ลมออกหูออกดัง มันพุ่งออกเอาเอง สลบ แม่นบ่ล่ะ ก็บ่อาจชนะได้ เพราะว่าหยัง กายมันบ่เป็นของเฮา มันบ่บังคับได้ บัดนี้อดข้าว อดจนว่าเหลือแต่โครงกระดูก ก็บ่เห็นว่าสิชนะ มันสิไปทางใด ยังว่ากายบ่เป็นของเฮา บ่เป็นไปตามอำนาจใจ อดบ่ได้นะ สลบอีก เดินจงกรมบัดนี้ เดินจากป่าฝั่งพุ้นถึงฝั่งพี้พุ้นเด้ บ่ธรรมดาเด้ เพิ่นเดินนั่นน่ะ บางทีมีคนเลี้ยงงัวเลี้ยงควายมา เลี้ยงแกะมา แล่นหนี เพราะว่าต้องการความสงบ จักว่าล่ะ แล่นจากฝั่งนั้น ทางพุ้นคันเลี้ยงแกะอยู่ แอะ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 อยู่ทาง แล่นทางนี้ ทางนั้นมันเสียงหมากกะโหลงงัวโป่งเหลงโป่งเหลงอยู่ แล่นไปนะ เอาไปมาแล้วสลบล้มลงอีกเทื่อหนึ่ง ว่าเพิ่นสลบสามหน บ่ได้ว่าธรรมดาเด้ นั่นแหละ มาอดข้าวบาดสุดท้าย บาดมาอดข้าวแล้วก็ เพิ่นก็พิจารณาออกดอกอันนี้ การที่เอาชนะทางกายนี่ บ่อาจสามารถชนะได้ เพราะกายบ่เป็นของเจ้าของ มันย่อมเป็นไปตามธรรมชาติของมันเอง เมื่อหิวก็ต้องหาให้กิน เมื่อหนาวก็ต้องเฮ็ดให้อุ่น เมื่อร้อนก็ต้องเฮ็ดให้เย็น เป็นธรรมดาก็ต้องพลิกแพลงแปลงไป กายนี่เป็นแค่ของเนื่องอาศัยอยู่แห่งใจ เนี่ย เพิ่นฮู้จักบัดนี้ เพิ่นก็กลับมากินข้าวพุ้นตั๊ว อ้วนพีหมีมันเมื่อก่อน จั่งเข้าสู่อานาปานสติดอก สมบูรณ์ดีแล้ว นั่นแหละวิธีปฏิบัติ วิธีหนีเวทนาเฮ็ดจั่งใด บ่แม่นว่าชนะได้มื้อนี้แล้ว ในเรื่องของเจ็บขา นั่งเจ็บขา แล้วมื้ออื่นมันสิบ่เจ็บติ ก็เจ็บตั๊ว มันก็ว่าร่างกายบ่เป็นของเจ้าของ นี่ นี่แหละปัญญา เห็นอนิจจังแล้ว มันบ่เที่ยงแท้แน่นอน เห็นอนัตตาแล้ว ถ้าเฮาพลิกคิง มันก็เซาเจ็บ ทุกข์ในอันตัวนั้นมันก็อนัตตาตั๊ว แม่นบ่ล่ะ อย่าพากันไปยึดจนว่าเป็นเรื่องเคร่งเครียดกันก็มีเด้ บัดนี้ บางหม่องนะ แม่ชี กูถือศีลแปด เห็นบ่ ผิดเถียงกัน อยากเอาชนะกันเนาะ ถาดพาข้าวฟาดหัวกันก็มีเด้บัดนี้ มันบ่ทันความรู้สึกเด้ นั่น ฮู้จักบ่ล่ะ มันบ่แม่นเอาชนะกันทางข้อวัตรแบบนั้นเด้ บางอย่างก็ติดโดยข้อวัตรนะ ข้อกำหนดระเบียบการ ติดโดยพิธีการเด้นะ ติดหลักการ ติดทั้งหมดเลย บ่เข้าใจ ละกิเลสละที่ไหน ความรู้สึกนะ ละความรู้สึก อันใดที่มันขัดความรู้สึกของตัวเองนั่นแหละ สัญญาอารมณ์ สัญญาทั้งหลาย ทั้งเบิด สัญญาเบิดนั่นแหละ ตั้งแต่เฮาเกิดมานี่ ก็เกิดด้วยสัญญาและอารมณ์ความรู้สึกต่างๆ เป็นไปตามเหตุตามปัจจัย ตามหู จมูก ลิ้น กาย กระทบกับสิ่งใด มีความพอใจกับสิ่งใด จิตสุดท้ายก็ไปตายไปเกิดกับสิ่งนั้น บ่พอใจกับสิ่งใด จิตสุดท้ายก็ไปตายไปเกิดกับนั้น ก็สัญญาทั้งเบิดละพาเป็นพาไป ในความรู้สึกที่มันขัดใจมั่ง ถูกใจมั่งเนาะ คือเฮาว่ามื้อนี้นอนคิดอยู่นี่ มื้ออื่นสิไปหาผู้นั้น สิพากันไปหาเงินหม่องหั้นหม่องนี้ ติดต่องานนั้นนั่นนี่ แล้วก็คิดไปคิดไปนอนหลับไป อันที่ตั้งใจไว้ ตั้งจิตเจตนาไว้ ถ้ามันบ่ตาย มันก็ไปตามนั่นล่ะ ตามที่เจ้าของคิดไว้ตั้งไว้นั่นล่ะ ก็ไป ถ้ามันตายเด้ มันก็ไปคือกัน จักบ่ล่ะ แต่ว่ามันบ่แม่นร่างกายนี่ไป ร่างกายมันตาย ใจนี่ไปพุ้น ตัวจิต ตัวอทิสมานกายไปแล้ว ไปหาเขาล่ะ ไปแล้วก็พยายามสิจับเขา คุยพูดจากับเขาได้บัดนี้ จั่งซั่นจั่งซี้ มันติดต่อกันบ่ได้ติ มันคนละมิติแล้วบัดนี้ เฮาเห็นเขา แต่ว่าเขาบ่เห็นเฮาติ หาวิธีที่สิติดต่อสื่อสารกันเด้บัดนี้ เห็นไข่มดแดงมันเป็นตาอยู่ตาอยู่เด้ มันเข้าใจว่าสิเอาตัวนั้นมาเป็นเครื่องติดต่อสื่อสาร ประกอบกันกับความสมดุลแห่งการเกิดกำเนิดนั่นเอง พอดีกันกับสมดุลกัน เนี่ย ไปเข้าในไข่มดแดงซ้ำ เป็นหมดละ จบแล้ว เห็นบ่ล่ะ คือกำเนิดทั้งสี่อย่างนะ คัณฑัพพะเกิดในครรภ์ ถ้าเป็นมนุษย์เด้ 1 เดือนกับ 15 วัน หัวหนึ่งแขนสอง ขาสอง ซองหัวใจเกิดขึ้นสมบูรณ์โดยห้องหัวใจ เข้าไปอยู่ใน สถิตอยู่ในหัวใจนั่นแหละ เข้าใจบ่ล่ะ นี่คือจุติจิตของมนุษย์ ถ้าเป็นช้างม้าวัวควายเด้ ก็ไล่เอาทดกันเอาตั๊ว ผู้ใดอยากฮู้ว่ากำเนิดแห่งพวกเกิดในครรภ์นะ ช้างมันท้องจักปี เห็นบ่ล่ะ ก็ไล่เอาล่ะ ครบโดยสมดุลแห่งธาตุทั้งสี่ประกอบประชุมกันเข้า สมบูรณ์มูลพร้อมเด้ มันจั่งจุติได้ มดดำมดแดงก็ทดเอาตั๊ว ขี้เกียม งูเขียวเกี้ยวกระป๋อม ทดกันเอาเด้อ นั่นแหละ นี่คือกำเนิด จุติของหมู่สัตว์ทั้งหลาย คัณฑัพพะเกิดในครรภ์ อัณฑชะเกิดในไข่ พวกไก่ เป็ด นั่นวะ อันใดที่มันไข่นั่นแหละ ไข่ปลามันนั่นแหละ เป็นจั่งซั้น ทดเอา ใช้วิธีทดเอา แต่เนี่ย สังเสชะเด้ นี่จักสังเสชะบ่ เกิดในตะไคร่น้ำ หรือเกิดด้วยอาศัยเยื่อบางอย่างที่เกิดขึ้น อาศัยสิ่งสกปรกโสโครกเป็นเชื้อเกิด เคยเห็นขี้ตั๊กแตนบ่ นั่นแหละ หรือสัตว์บางอย่างที่มันเป็นเยือกๆ เยือกๆ เกิดตามหนานผัก สาระยายอัน แล้วห่วงแต่ผักหลาย แล้วสิไปหาเกิดเป็นอันใดอันหนึ่งอยู่ในหนานผักเรานั่นแหละ นะ พวกไฮต่างๆ นานานี่เริ่มขึ้น แล้วโอปาติกะ อุบัติขึ้น คำว่าโอปาติกะอุบัติขึ้น มันเป็นจั่งใด ใหญ่เลยเด้ พวกนี้บ่ได้เลี้ยงเด้ บ่ได้ค่อยๆ ใหญ่เด้ ใหญ่เป็นคือคน 20 ปีขึ้นมาโลดนะ เนี่ย ประเภทเทวดา เทวดาอินทร์พรหมทั้งหลาย ประเภทสัตว์นรก ประเภทเปรต ประเภทอสุรกาย นี่เอิ้นว่าโอปาติกะ โอปาติ คืออุบัติขึ้น ใหญ่ขึ้นเลย นั่นแหละ นี่แหละกำเนิดสี่อย่างเป็นแบบนี้ บัดนี้สิ่งที่สำคัญนะ จิตสุดท้ายก่อนตายเด้ นะ จิตสุดท้ายก่อนตาย จิตติดที่ไหนย่อมไปเกิดที่นั่น มันส่วนมากก็สิขึ้นอยู่กับว่าความเคยชินเนาะ ความเคยชินในการกระทำ สมมุติว่าพวกมีอาชีพฆ่าสัตว์ มีอาชีพฆ่าวัวฆ่าควาย แต่ละมื้อแต่ละเว็นมันสิชินในการคิดเด้ คิดถึงมื้อนี้สิเอาเนื้อ ร้านนั้นสั่งเท่านั้นโล สั่งเท่านี้โลเนาะ ร้านนั้นสั่งสัน ร้านนั้นสั่งเนื้อ อันนั้นสั่งเนื้ออันนี้เด้ ร้านนั้นสั่งอันนั้นสั่งนี่ มันสิคิดวนเวียนอยู่กับโรงฆ่าสัตว์อันนั้นแหละ มื้ออื่นสิฆ่าตัวนั้นเท่านั้นโล เท่านี้โล พอดีละ บ่พอเว้ย สองตัวเว้ย สามตัวเว้ย ตัวหนึ่งเว้ยเนาะ เนี่ย มันสิคิดอยู่หั่น แต่จิตสุดท้ายก่อนตาย จะไปคิดถึงอันนั้น ในความรู้สึก เป็นห่วงในการสิไปส่งเนื้อหม่องหั่นหม่องนี้ นั่นแหละ ไปไสเอาหม่องนี้ นรกเด้ สิบอกให้ นรกเด้ ไอ้พวกนี้ จิตสุดท้ายเป็นจั่งซั้น ไปแบบนั้นเลยเด้ นั่นแหละ ครุกรรม อันใดมันหนักที่สุดก็ไปตามนั้นซะก่อน แล้วจั่งค่อยทยอยเบาบางออกมา แล้วก็จั่งมารับเศษกรรม ฆ่าจักโต ก็มาเกิดเป็นเท่านั้นโต ฆ่าพันตัวก็มาเป็นพันชาตินั่นแหละ จั่งซั้น พวกมีอาชีพฆ่าไก่ก็คือกัน คิดวนเวียนอยู่กับไก่เท่านั้นเท่านี้ มันสิเกิดมโน นึกภาพนำ แม่นบ่ พวกฆ่าควายคือกัน มโนนึกภาพจำ สัญญาจำ นึกภาพตัวนั้น 800 โล งัวควาย ตัวนี้ 1,000 กว่าโล 1,200 โล ตัวนี้เท่านี้ เท่านี้ มันสินึกภาพเด้ นั่นแหละ มันไปตามนั้น แล้วมโนสัญญาเจตนา สิไปตามนั้นเลยล่ะ แล้วก็เกิดอารมณ์ความรู้สึก นะ ในการห่วงที่จะกระทำชำแหละ เนี่ย ไปตามนั้น นะ จั่งซั้น คือกันกับพวกฆ่าไก่บัดนี้ เอาเท่านั้นโต เอาเท่านี้โต มันสิมีมโนนึกที่จำได้นั่นแหละ คอกนั่น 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 มันสิจำได้เด้ จั่งซั้น พวกไปหาตีไก่คือกัน พวกขายปลา พวกเฮ็ดปลา พวกสารพัด เอา เห็นบ่ เป็นแบบนั้นเด้ เอาตามความเป็นจริงที่ทุกคนเป็นอยู่เดี๋ยวนี้แหละ นึกเบิ่งเด้อ อีปลา มึงขายก๋วยจั๊บปลา แม่นบ่ มึงก็สิคิดหาอันเส้นหาหยังมาแม่นบ่ล่ะ มึงก็สินึกเอาเส้นอยู่หั่น เส้นอยู่นี่ สิตั้งนั่นตั้งนี่ แบบนั้นแบบนี้ ถ้าตายในตอนนั้น มึงคิดว่ามึงสิเป็นหยัง เป็นเปรตนั่นแหล้ว มึงโลภเด้นั่นน่ะ มึงคิดว่ามึงสิไปสวรรค์ติ นั่นแหละความเหลื่อมล้ำของความโลภนั่น มื้อนี้ซื้อเบิดเท่านี้ ลงทุนเท่านี้ เท่านี้ สิได้กำไรเท่านี้ จักว่าล่ะ มันก็คิดจั่งซั้นอีหลีแหม เนาะ บัดนี้มันขายบ่ได้ติ ศูนย์ว่าซั่น คนก็บ่มา มันไปหาแม่งทั้งเบิดลูกค้านี่ก็ด่าเขาอีก เบิ่งดู มันบ่ธรรมดาเด้ ยอมรับความจริงเด้อ ไผก็ดี ในอารมณ์ของไผของมันที่เขาไปติดกับสิ่งใดสิ่งหนึ่งเด้อ ให้ยอมรับความจริง มันมีความทุกข์กับสิ่งใด จี้มันเข้าไป มันมีความสุขกับสิ่งใด ในความรู้สึกนั้นๆ จี้มันเข้าไป แล้วให้สำรวมระวังในตัวเองซะว่า โอ้ย กูไปเกิดกับสิ่งนั้นสิ่งนี้แล้ว นั่น ภพมันเกิดเพราะว่าหยัง จิตคือความคิดนึก มโนภาพ เข้าใจบ่ล่ะ จิตคือความคิดนึกถึง เมื่อคิดนึกถึงแล้วเกิดมโนภาพ เมื่อเกิดมโนภาพแล้วเกิดอารมณ์ความรู้สึก ความรู้สึกที่โกรธ เปรต เอ้ย บ่แม่น นรก บ่แม่นเปรตเว้ย เอานรก เปรตยังเบาอยู่ ความรู้สึกที่มีความอยากได้สิ่งใดสิ่งหนึ่ง แล้วคิดใคร่ครวญหาสรรพคุณของมัน เข้าใจบ่ล่ะ คือเฮาอยากได้รถนั่นแหละ แต่กูได้มา กูสิไปเที่ยวหั่น กูสิไปเที่ยวนี่ หรือกูสิไปส่งอันนั้นส่งอันนี้ กูสิเฮ็ดของขายขึ้นได้เยอะกว่าเก่า ว่าซั่นนะ นั่นแหละความรู้สึกเปรต จักบ่ล่ะ ความอยากได้ บัดนี้ความรู้สึกในการได้สิ่งใดสิ่งหนึ่งมา มีการหวงแหนรักษา หรืออย่างเช่นการคิดถึงเลือกสวนไร่นาเนาะ ภูมิใจหลายว่ากูนี่มีปัญญา กูเก่ง กูซื้อนาได้ กูหาเงินซื้อนั่นซื้อนี่ได้ คิดไป ก็ยิ้มยิ้มย่องไปเด้ มันภูมิใจ นั่นแหละความรู้สึกหลงอันนั้น มันสิเป็นเดรัจฉาน จักบ่ล่ะ อันนี้เว้าว่าคร่าวๆ ซะก่อน บ่ทันได้รวมพวกอันคารุกรรม กรรมปากคอก หรืออิหยังบ่ทันได้เว้าไป คนบ่เข้าใจดอก แต่เว้าบาลีนั่นน่ะ ตั้งแต่พระแท้ๆ บวชมาบ่แม่นพระดอก ภิกษุนักบวชแท้ๆ มันยังบ่ฮู้จักทีปจักแดนหยังอยู่เนาะ เรียกว่าคารุกรรมจั่งซี้ มันบ่จัก มันหยังบุ แม่นบ่ล่ะ ถามมึงโลด นั่งอยู่นี่ ถามมึงฮู้จักซะล่ะ จั่งซั่นล่ะ อุปปีริกกรรมจั่งซี้ เอ้า ผู้ใดฮู้จักอยู่นี่ เอ้า ตาสินฮู้จักอยู่บ่ อุปปีริกกรรม ฮู้จักแต่ปีกล้วยแล้วเนาะ พอได้มากินกับป่นกับแจ่วนี่ โอ้ ปีกล้วยอุบัติขึ้นแล้ว อุปปีริกกรรม ไปเอาเฮา ว่าจั่งซั่นแล้ว ถ้าสิเว้าบาลีก็ว่าเฮาบ่ขังอีก ถ้าเว้าแต่บาลีมันก็ขังโพด กรรมอันบีบคั้น อุปปีริกกรรมนะ เป็นว่าล่ะ พวกสัญญกรรมจั่งซี้ มันหยัง เอ้า บ่แม่นได้ไปแต่งหน้าแต่งตา คำว่าสัญญกรรม แม่นอีบูดเด้ เห็นบ่หุ่น เบ้ย ย้านบ่งาม เอานั่นอันนี้ไปดูดออก ดูดไขมัน ซอยอันนี้ออกให้แน่ว่าซั่น ออกแล้วยังไปผ่าอยู่ ย้านบ่งามหลาย อีห่ามึง จั่งซั่นแหละ งามคักบาดนี้ เป็นจั่งซั่นแหละ กรรมอันทำเป็นประจำพวกนี้ พวกสัญญา ทำเป็นประจำเด้ จนเกิดความเคยชินนั่นเอง เข้าใจว่าล่ะ นั่น ถ้าเว้าบาลีแล้วมันก็ไปบาลีอยู่เด้ อย่าคิดได้ว่าบ่ได้ ได้เบิดหั่นล่ะ หังบ่เว้า ยายนวลจันทร์ วางได้หลายแล้วบ่ รู้เท่าทันอารมณ์ความรู้สึกเจ้าของแล้วบ่ ในความยึดมั่นถือมั่น มีความรู้สึก เวลาอันอาเฮียเจ้าอันบ่ถืกใจ ข่มได้แน่แล้วบ่ เขาก็เป็นของเขาจั่งซั้น แม่นบ่ ก็ซ่างลาว แม่นบ่ล่ะ เป็นจั่งซั้นอยู่บ่ หรือสูนฮึบๆ อยู่ในใจอยู่ แต่ว่าปากมันบ่เว้าเนาะ ยังสูนอยู่บ่ ให้มันทันลง ให้มันลดเบาลงเล็กน้อยแหน่ ตกนรกอยู่ไอ้ล้านชาตินี่นะ แล้วมันลดลงมาเหลือจักเคิ่งหนึ่งก็ยังดีเนาะ บ่ได้ว่าไปสวรรค์เด้ ปากเจ้าบ่เว้า แต่ว่าใจเจ้ายังสูนฮึบๆ อยู่นี่นะ เขาเอาโตพี่เด้ เขาบ่ได้เอาโตปากเด้ เขาเอาโตความรู้สึกเด้ นั่นข่มไว้ซื่อๆ เพื่อบ่ให้มันเกิดการทะเลาะ แต่มันเถียงเจ้าของนั่นแหละ จักก็ล่ะ อดเอาหน้ากู อดเอาหน้ากู จักหน่อยเขาสิปากู บ่ได้แม่นอดเอาเพราะว่าระงับดับกิเลสเด้ ย้านเขาปา เป็นจั่งซั้น ให้มันทัน เฮ็ดจั่งใดสิทันบาดนี้ ทุกคนต้องมีวิหารธรรม ทุกคนต้องมีเครื่องอยู่ เฮ็ดให้มันชิน ถ้าเฮามานั่งก็คือจับลมหายใจพร้อมกับคำภาวนานั่นเอง คำบริกรรมไว้ นั่ง ยืน นอน จับลมหายใจได้ แต่ว่าถ้าเดินเด๋ มันจับบ่ได้ ก็เลยให้ภาวนาไว้ ให้ความคิดของเฮานี่ชินอยู่ในคำว่าพุทโธนั่นเอง พุทโธไม่รักใครไม่เกลียดใครดอก พุทโธนั่นน่ะ พุทโธ พุทโธไป ขับรถก็พุทโธไปได้ กินข้าวอยู่ก็พุทโธได้ เข้าอยู่ในห้องน้ำก็พุทโธได้ เฮ็ดอิหยังทุกสิ่งทุกอย่างสามารถพุทโธได้เบิด เข้าใจบ่ล่ะ นั่นแหละคือวิธีควบคุมความคิดตัวเอง อันนี้มันบังคับได้อยู่ สติเฮามีอยู่ เอาสติตัวนี้จับพุทโธปั๊บ ถ้ามาถึงเวลานั่งปั๊บก็พุทโธพร้อมกับลมหายใจ ถ้ามันได้ลมหายใจไปพร้อมแล้ว ถ้าจิตรวมขึ้นมา จิตมันเริ่มรวมขึ้นมาในวิตกวิจาร วิตกคือคำบริกรรม วิจารต่อเนื่อง ปีติก็เกิดขึ้น ถ้าปีติเกิดขึ้นก็เฮาบังคับให้มันเกิดตรงที่ว่ากลางหน้าผากนั่นเอง เฮ็ดให้เกิดความเคยชิน ทำให้มาก ทำให้บ่อย ทำให้ชิน ตัวบัดนี้ มันก็ชินเข้า ชินเข้าของมัน มันก็มีเครื่องอยู่ นี่แหละเอิ้นว่าวิหารธรรม วิหารก็คือบ้านนั่นแหละ ธรรมคือความจริง ความจริงที่ใจเฮาสมควรที่สิอยู่ เข้าใจบ่ล่ะ ก็เลยเอามาอยู่หม่องนี้ เพื่อเกิดความเคยชิน ถ้าทุกคนฝึกในการนั่งได้ชินแล้ว คล่องแล้ว ก็ฝึกในการเดินมั่งบัดนี้ เดินจงกรม เป็นหยังคือว่าเดินจงกรม เดินหาหยัง เอาเดินจงกรมนี่ ก็เดินหาความสงบนั่นแหละ บ่ได้แม่นเดินแนวอื่น เดินสมาธินั่นแหละ สมาธิแปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา แล้วก็คำว่าสมาธินี่บ่ได้แปลว่าต้องมานั่งโดยท่าเดียว แล้วเดินจงกรมเดินเฮ็ดหยังนั่น นั่นแหละ เดินหาความสงบนั่นเอง นั่งหาความสงบ ยืนหาความสงบ สวดมนต์สาธยายคำสอนพุทธเจ้า เพื่อหาความสงบ สงบหยัง เพื่อหาความปล่อยวางนั่นแหละ เป็นจั่งซั้น ฉะนั้นจึงบ่ได้ยืนยันและผูกขาดในกรรมฐานทั้งเบิด 40 อย่าง และในท่วงท่าข้อวัตรปฏิบัติทั้งเบิด บ่ได้ยืนยันและผูกขาด ว่าจะต้องทำแบบนี้ถูก แบบนี้ผิด บ่ ไม่มีผิด ไม่มีถูก ในรูปแบบรูปลักษณะต่างๆ นานาสารพัดที่ว่ามานี่ กรรมฐาน 40 อย่าง มีค่าเสมอกันแค่ความสงบเท่านั้น เข้าใจบ่ล่ะ สงบตรงใด จุดสูงสุดสงบตรงที่ฌานสี่นะ สงบสูงสุดอยู่หม่องหั่น เป็นการพักจิตที่แยกขาดออกจากสัญญาและเวทนาแล้ว ฌานสี่นี่ ฌานสี่นี่สิบ่มีความรู้สึก มีตัวตน ลมหายใจบ่มี บ่มีหยังเลย ว่าง ว่าง ดุจดังอากาศโล่งๆ อยู่อย่างนั้น บ่แม่นมืดเด้ ลักษณะนั้น ว่างแบบนั้น ว่าง นั่นแหละ เมื่อจิตมันตั้งมั่น เกิดกำลังได้ สามารถรู้เท่าทัน จิตเลยมีกำลัง เพราะว่ามันได้พักเต็มที่ มันพักหยัง พักทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย ทั้งใจ มันได้พักในตัณหาและอุปาทาน มันพักตัวนี้ มันพักวิญญาณของมันเอง วิญญาณตา หู จมูก ลิ้น กาย ที่มันทำงานมาตลอด ว่าแต่เห็นหยังได้ อยากได้นั่น อยากได้นี่ สูนแหน่ ซังแหน่ ฮักแหน่ มักแหน่โลดเด้ นั่น เดี๋ยวมันพักตัวนี้ มันก็เลยเกิดมีกำลังมาก นั่นแหละ ถ้าผู้ใดหันเข้ามาทำการพิจารณาในอนิจจัง ทุกขัง อนัตตา มันก็สิเกิดความ เรียกว่า ฮึบลงมาในหัวใจเจ้าของแหละ มันสะเทือนในเจ้าของเองแหละ ถ้ามันเห็นตามจริงแล้วเด้ เห็นตามจริงแล้ว ร่างกายนี่บ่เป็นของเจ้าของ บ่เป็นเพราะว่าหยัง มันบ่อาจสามารถบังคับได้ เวลาหิว มันก็หิว ต้องหาให้มันกินเนาะ นี่ ถ้าว่าเป็นของเจ้าของ มึงจะหิวไหม นะ ก็บ่ได้ โอ้ มันเป็นแบบนี้นี่ เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา ถ้าหาให้มันกินเด้ ความทุกข์นั่นก็หายไปตั๊ว แม่นบ่ ว่าซั่นพระเพิ่นสิพิจารณาอาหารบ่ ปฏิสังขา โยนิโส ปิณฑปาตัง เพิ่นสิว่าบ่ เราจักฉันอาหารบิณฑบาตนี้เพื่อระงับดับเวทนาเท่านั้น ไม่ได้เป็นเพื่อความประดับกาย ไม่ได้เป็นไปเพื่อทำว่าร่างกายนี้จะแข็งแรงหรือว่าเป็นเครื่องคงทน บ่แม่นนะ เพิ่นพิจารณาจั่งซี้เด้ บ่แม่นพิจารณาว่าสิกินเพื่อความเมามัน สิกินว่า โอ้ อันนี้บำรุงแบบนั้น บำรุงแบบนี้ บ่แม่นแบบนั้น เนี่ย กินเพื่อว่าดับเวทนาอันเก่า เข้าใจบ่ ว่าเวทนาอันเก่า เพื่อไม่ให้เกิดเวทนาอันใหม่ จักกะละ ที่มันเจ็บปวดอยู่เดี๋ยวนี้แหละ คือหิว แสบท้องนะ นั่นแหละ นั่นแหละ ดับเวทนา เข้าใจบ่ล่ะ ทางหิว ว่าดับเวทนาทางหนาวเด้ ก็คือพวกเฮาห่มผ้านี่แหละ เพิ่นก็ห่มผ้า เพิ่นว่าปิดบังเหลือบยุง และความร้อนและความหนาว หรือปิดบังที่อันที่น่าละอายซื่อๆ เด้ เห็นบ่ล่ะ นี่เพิ่นใส่แบบนี้เด้ ใส่ผ้า บ่ได้ใส่ตุ้มหูมางามคือไผเด้เนาะ ห่าคนสีผ้านี่งามแล้วถืกใจกูเด้ เห็นบ่ ว่ายายนวล เลือกอยู่ว่าซั่นเนาะ แต่เป็นสาวปุ้งเป้งปุ้งเป้ง ย้านแต่ผู้บ่าวบ่มัก ตั้งแต่มักผู้บ่าวบ่แม่นหยัง ที่แต่งตัวนั่นนี่ เป็นแต่งตัวไปมักผู้บ่าวเด้ ยายห่านก็เลยแอมอยู่ นั่นล่ะยายจอย แต่งไปย้านผู้บ่าวบ่มักแม่นบ่ อีหลีเด้ล่ะ ที่แต่งไปแยงพุ้นแยงพี้ โดยเฉพาะอีบูด เครื่องสำอางสองกระสอบ ธรรมดาบ่ แต่เด็กๆ พุ้น มันมีตู้อันหนึ่ง ตู้กระจกใหญ่ๆ ลิ้นชักอิหยังเต็ม จักแม่นอิหยังอาหยะอยู่ ทาปากก็มิ่มเข้า แต่ก็แยงทางซ้าย แยงทางขวาเด้ บัดนี้ก็เอาแนวปัดหน้า เฟสออน จากบอกปัด ปัด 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 ปัดเฟสออน อันนั้นทาพุ้นทาพี้ โอ๊ะ บ่คัก ล้างออก ถูออก เอาอันใหม่มาใส่อีกเด้ ท่านั้นท่านี้อยู่หั่น โอ้ย ธรรมดาว่ะ ไปเห็นอันใหม่ ซื้ออันใหม่มาอีกเด้ อันเก่าใส่บ่ทันพอเคิงก่อน ย้านผู้บ่าวบ่มัก บ่แม่นหยังเด้ บ่แม่นมักผู้บ่าว นั่น ย้านผู้บ่าวบ่มัก ไปมักเขานั่นแหละ คือพวกหาเครือเขาหลงนั่นแหละ ถ้าบ่ไปหลงเขาก็บ่หามาเด้พวกนี้เนาะ จั่งซั้นแหละ โป่งเล่ง โป่งเล่ง มันสิว่าง มันสิดังก๊อกแก๊ก ก๊อกแก๊ก คือหั่นเนาะ เสื้อผ้าก็หามาเด้อ จักแม่นหยัง ส่งเอียงซ้าย เอียงขวาเด้ นั่นแหละ ถ้าตายตอนนั้นพวกเจ้าคิดว่าสิเป็นหยังเอา ตายในอารมณ์ค้างตัวนั้น มันจะไปทางหมาพุ้นเด้เนาะ จักว่าล่ะ หลงเจ้าของ จักว่า มันจะไปทางเดรัจฉาน จั่งซั้น ความจริงเด้นี่ บ่ได้เว้าเล่นเด้นี่ เว้าจริงๆ อารมณ์จิตสุดท้ายเป็นจั่งซั้น ยิ้มพุ้นยิ้มพี้ เป็นจั่งซั้น เดี๋ยวมาสรุปเบิ่งเจ้าของเด้อบาดนี้ สิปฏิบัติแบบใดก็ซ่าง โดยรูปแบบพิธีการแบบใดก็ซ่าง อันใดที่มันขัดกับความรู้สึกเจ้าของ จี้มันลงไป ถ้ามันขัดกับความรู้สึกแล้ว ก็คือว่ามันทุกข์เด้นั่นน่ะ นั่นแหละทุกข์ ขัดละ ขัดความรู้สึกที่เจ้าของเคยยึดมั่นถือมั่น ถ้ามันถูกกับความรู้สึกเด้ นั่นแหละแห่งเหตุแห่งทุกข์กว่าเก่าอีก รู้จักบ่ล่ะ ความพอใจตัวเดียวน่ะ ปฏิบัติธรรมให้มันเห็นความจริงของเจ้าของเด้ บ่แม่นไปเห็นความจริงของผู้อื่นเด้ อันนี้สรุปมาใส่เจ้าของเด้อ บัดนี้ เฮาสิไปสำนักใด วิธีการใดก็ซ่าง อันใดที่เพิ่นเทศน์ออกมา หรือพิธีการใดที่เฮาเคยเฮ็ดมาจั่งซี้ เบิ่งดูมันสิขัดกันบ่ เคยยึดมั่นถือมั่นกับสิ่งใด มันต้องถิ่มสัญญาทั้งเบิด เข้าใจบ่ล่ะ ถิ่มสัญญาเด้ เพิ่นบ่ได้อิหยังมากมายเด้ ถ้าที่ว่าผู้เพิ่นบรรลุแล้วนะ ทะลุแล้ว จักว่าทะลุ เพิ่นดับตัวใด เอา อุปาทานขันธ์หนึ่งเด้ บ่ได้ไปดับอิหยังมากมายเด้ ความถือว่ารูปร่างกายเป็นของตน เข้าใจบ่ล่ะ อุปาทานขันธ์นั่น กายมันเป็นของเจ้าของอยู่บ่ล่ะบาดนี้ มันบ่ได้มีไผอยากเฒ่าได้อยู่นี่เนาะ มึงอย่าเฒ่า มึงอย่าเฒ่า เดี๋ยวก็เฒ่าเต็มเสพอยู่คือเก่าหั่นแหละ ใส่ยายเกี่ยวมาบ่ เซาหีเขี้ยวแล้วอะ ก็จั่งซั่นแหล้ว นะ วางอุปาทานขันธ์ รูปร่างกายบ่เป็นของเฮาอยู่แล้ว เนี่ย เวทนา สัญญา สังขาร วิญญาณบ่เป็นของเฮา เรียกเอิ้นว่าอุปาทานขันธ์ อุปาทานแปลว่าความยึดมั่นถือมั่น กามุปาทาน ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวุตุปาทาน เนี่ย ก็วางให้มันเบิดทั้งสี่ในขันธ์เดียวนี่ รูปในร่างกายนี่ จักว่า จักว่า มันก็เป็นแค่ธาตุทั้งสี่มั่ง เนี่ย แล้วก็มันบ่อาจสามารถบังคับได้ เขาก็เป็นของเขาจั่งซั่น เวทนาขันธ์เด้ เวทนาขันธ์คือความรู้สึกทางกาย จักว่าเวทนาขันธ์ มันก็ดึงเกี่ยวกับใจเฮาคือเก่าหั่นแหละ นะ ความรู้สึกทางกาย เวลามันหิวก็ต้องหาให้มันกินเท่านั้นเด้ล่ะ ถ้ามันหนาวก็ต้องหาแนวให้มันอุ่น ดังไฟบ่ สิแก้โดยวิธีดังไฟก็ได้ สิแก้โดยวิธีห่มผ้าก็ได้ แม่นบ่ ถ้ามันหนาว บ่แม่นแก้โดยวิธีที่เจ้าของเคยยึดมั่นถือมั่น แก้หนาวมันต้องผิงไฟอย่างเดียว อย่างเดียว อย่างเดียว แต่ตอนนั้นมันบ่มีไฟเด้ซั่น มันมีผ้าห่มบ่ ก็บ่เอาติผ้าห่ม เอาแต่ไฟ เห็นบ่ เนาะ นี่เกี่ยวกับข้อวัตรปฏิบัติเด้อ เฮ้ย แม่นไผเนาะ บ่หลับแล้ว มีเบิดเนาะ นำกูนี่เนาะ นั่งโกรธเกิกเกิกอยู่ก็ได้ นั่นแหละ เวทนาขันธ์ สัญญาขันธ์ สัญญาขันธ์ก็บ่เที่ยง เห็นบ่ เป็นอนัตตาทั้งเบิด วิญญาณขันธ์คือความรู้สึกทางกายคือเก่านั่นแหละ นะ ความรู้สึกโดยขันธ์ บ่เป็นของเฮาจักอย่าง เป็นอนิจจัง เป็นทุกข์ แล้วก็สุดท้ายแล้วก็เป็นอนัตตา บ่อาจสามารถสิบังคับได้ ต้องตายเบิด มันเป็นจั่งซั้น แต่ว่าแต่ละคน แต่ละคน เพิ่นบ่ได้อิหยังมากมาย เพิ่นบ่ได้รู้อิหยังมากมายดอก เพิ่นรู้ในความรู้สึกของเจ้าของเองว่า เฮาวางขาดจากรูป เวทนา สัญญา สังขาร วิญญาณได้หรือยัง นี่ เพิ่นเอาหม่องนี้หนึ่งเด้ เพิ่นบ่ได้ไปมีญาณรู้นั่น ญาณรู้นี่ รู้วาระจิตเด้ ปรจิตตะ ปริหยังก็ว่าไป กำหนดจิต เจโตปริยะ อย่าไปกำหนดจิต รู้ผู้นั้นรู้ผู้นี้ เพิ่นบ่ได้อิหยังหม่องหั่นเด้ เพิ่นเอาหม่องนี้หนึ่งเด้ อันนั้นมันเป็นของแถม ของส่วนเกิน อันนั้นเขาเจ้าบ่ได้อยากได้ดอก แต่ว่าพวกเฮามันเป็นบ้าเด้ซั่นเนาะ อยากได้ อยากเป็นอันนั้น นั่นแหละมันยากนำอันนั้นแหละ มันเลยบ่บรรลุหยัง มันยากนำอยากหูทิพย์ตาทิพย์เนาะ มันสิทิพย์ไปไสเดี๋ยวนี้ อยากไปเบิ่งเลขทิพย์มัน แล้วก็ไปทายวาระจิตผู้อื่นคิดแบบนั้นแบบนี้ อยากเอาไปทำนายทายทักเขา ทักไปหยัง ทักจั่งซั้น ทักแล้วเจ้าของยังทุกข์ รู้มากทั้งทุกข์มากซ้ำสิบอกให้ บ่รู้อิหยังเลยจั่งดีเนาะ สบายดี แม่นบ่ตาสิน ถ้าลองเห็นผีเบิ่งดูแหม เอา ถ้าตาทิพย์เห็นผี อยู่บ่ได้ จักสิอยู่หม่องใด เพราะว่ามันมีอยู่ซุหม่องแหม อยู่เฮือนก็ผีเต็มเฮือน อยู่นำทางก็ผีเต็มทาง แม่นบ่ล่ะ อยู่ในเจ้าของทั้งหลายเด้อผีบัดนี้ ผีไก่ ผีปลา ผีกุ้ง ผีหอย แข้งหู ผีแมลงภู่ แม่นบ่ซั่น ผีงัว ผีควายใหญ่ขึ้นบัดนี้ ก็จั่งซั้นแหล้ว จักสิอยู่ได้บ่บัดนี้ ก็จั่งซั้นแหละ ลองเบิ่งเห็นแหม เต็มซากลากอยู่เดี๋ยวนี้ก็เลยเนาะ สิอยู่ได้อยู่บ่ ซาบลาบอยู่นี่ เท่าใด 400,000 กว่าพุ้นอยู่นี่ ธรรมดาบ่ ก็บ่ได้อยากเห็นเด้ล่ะ มันก็หังเห็นเนาะ บ่ได้สะออนเด้ อันซ้ำผู้นั้นนะ กูบ่อยากเห็น กูบ่อยากเห็น กูก็เห็นอยู่คือเก่านี่ มันเห็นหาหยังหั่นนะ แน่ สิ่งที่เฮาบ่ปรารถนาซะด้วยซ้ำไปแนวซั่น แหละ ให้เบิ่งความรู้สึกเจ้าของเด้อ ละความรู้สึกได้บ่ ตัวนี้ต่างหาก ตัวเฮาสิไปละมันนั่นน่ะ บ่แม่นไปจำเอาสัญญาอารมณ์อันนั้นอันนี้เด้ ละความรู้สึกทั้งพี่ ความสนุกที่พอใจและไม่พอใจสองอย่าง ถ้าละความพอใจได้แล้ว ความบ่พอใจบ่ละก็ได้ อวิชชายะ ตเววะ อเสสะวิราคะนิโรธา อวิชชายะ แต่ก่อนเราไม่รู้ ตอนนี้เราทำความรู้แจ้งเห็นจริงตามความจริงแล้ว อวิชชายะ เนี่ย อเสสะนี่ รู้อารมณ์ความรู้สึกของเจ้าของแล้ว วิราคะมันหยัง วิก็มาจากวิปัสสนา รู้แจ้งเห็นจริงตามความเป็นจริงแล้วเนี่ย จากสภาพแห่งความจริงของตนแล้วเด้ มันก็ดับตั๊ว แม่นบ่ล่ะ นี่แหละ เป็นจั่งซั้น นี่ให้แปลใส่หัวใจเจ้าของนี่เด้ แปลใส่กาย แปลใส่ใจเจ้าของนี่เด้ บ่ได้ไปแปลใส่ผู้อื่นเด้ รู้ผู้อื่นมันบ่มีผู้ใดรู้ผู้อื่นดอก มีผู้ใดรู้ไผดอก เจ้าของน่ะต้องรู้เจ้าของ ละได้หรือบ่ได้ เจ้าของต้องรู้ในตนเอง ฉะนั้นวิธีมัน คนเฮาส่วนมากอยากได้โดยบ่ต้องกระทำเอาเนาะ มักง่ายแม่นบ่ล่ะ อยากได้โดยบ่กระทำเอาเด้ ว่าอยากบรรลุอันนั้น บรรลุอันนี้ อยากให้เพิ่นเป่าเพียงให้โลด คือเขามาหาเฮานั่นแหละ มาชื่นชมบารมีอาจารย์ มาขอบารมีอาจารย์ ของใดกูเฮ็ดเอามาพอแฮงอยู่เด้วะ กูบ่ได้เอาให้ไผได้เด้วะ สูไปเฮ็ดเอาเองเด้อนะ บ่รู้มันสิเข้าใจบ่เนาะ เป็นจั่งซั้นแหล้ว บารมีมันแปลว่ากำลังใจดอก กำลังใจในการข่มกิเลสจนถึงประหัตประหารขาดออกเลยเด้ดอก มันบ่แม่นว่ากูสิเด้ให้สูได้ เอาไป จั่งซี้ สูเอาได้อยู่บ่ บ่แน่ จั่งซั้นเลยเว้ย นั่นแหละ แต่ละคนให้เบิ่ง เบิ่งเจ้าของนั่นแหละ อย่าไปเบิ่งผู้อื่นเด้ เบิ่งผู้อื่นมีแต่โทษ มีแต่มานะ มีแต่ทิฏฐิ มีแต่ตัณหา มีแต่อุปาทาน พวกความรู้มาก ส่วนมากมันจะไปนรก จักว่าล่ะ มันเป็นหยังจักว่าไปนรก มันสิไปเทียบสำนักนั่น อาจารย์นั่น เทศน์แบบนั่น เป็นแบบนี้ เอาไปมาเรื่องเก่าตู้ใส่ร้ายและดูถูกครูบาอาจารย์เด้ ยิ่งผู้เพิ่นบรรลุนะ คือผู้บ่รู้หยังนี่ ซกงกเซ็กเง็กไปตามประสา ธรรมดายิ่งกว่าคนธรรมดาอีกนั่นนะ ผู้เพิ่นบรรลุแท้นั่นนะ บ่อวด บ่อ้างว่าเจ้าของเป็นผู้รู้ บ่อิหยัง เทศน์ก็เทศน์ธรรมดานั่นแหละ ไปธรรมดาของเพิ่น อันใดที่เข้าใจง่ายๆ นั่นนะ ดีบ่ดีบ่ถามบ่เว้า ถามก็บ่เว้าก็มี ธรรมดาบ่ พวกรู้หลายๆ อ่านมาหลายๆ ท่องจำได้หลายๆ ติ มันจะไปดูถูกเด้ ไปถูกพระอริยะเจ้า บ่ต้องถึงอริยะเจ้า โสดาขึ้นไปก็ได้ดอก เอาแค่ผู้ทรงฌานมันก็ชิบหายแล้ว เข้าใจบ่ล่ะ ถ้าแก้บ่ได้ แก้บ่ทันน่ะนะ แค่ผู้ทรงฌาน ทรงฌานคือเพ่งอยู่ในอารมณ์เดียวเด้ นะ คือพวกเฮาพากันเฮ็ดอยู่เดี๋ยวนี้แหละ ให้ทรงฌานเด้อ ทรงฌานเด้อ เพ่งอยู่ในอารมณ์ความรู้สึกเดียวนั่นแหละ เป็นเครื่องอยู่ เป็นวิหารธรรม เนี่ย เน้น มันจั่งสิจับความคิดได้ ถ้าคนบ่มีเครื่องอยู่ บ่สงบ มันบ่เห็นเด้ว่าความคิดมันแล่นไปแบบใด ฉะนั้นจึงมีการฝึกแบบนี้ ฝึกที่สิหยุดความคิด จับความคิดนั่นเอง ถ้ามันหยุดได้ มันเห็นได้ มันรู้ความคิดอันนี้ ความคิดอันนี้เป็นเหตุเป็นปัจจัยให้เกิดอารมณ์ความรู้สึกในความพอใจและไม่พอใจ เมื่อมันเห็นแล้วมันก็หยุด มันก็ดึงขึ้นมา พุทโธ พุทโธ อยู่จั่งซั้นตั๊ว ก็กลับขึ้นมานี่ เนี่ย มันก็ค่อย นั่นแหละ ละ โละ เลอะ อิหยังมันก็อยู่หม่องหั่นนี่แหละ มันบ่ได้แม่นว่าไปคิดเอาแบบนั้น ต้องแบบนั้น ต้องแบบนี้ดอกนะ เอา สมาทาน